สวัสดีจ้า สวัสดีจ้า สวัสดีสู่ผู้สู่คน สวัสดีวันเสาร์ วันเสาร์เบิดมื้อเท่าค่ำ หลังจากลงไลฟ์แล้วก็ เอ้า มื้อนี้ว่าง อัดคลิปก่อนจักหน่อย สิมาบอกอีหมอน อีหมอน อีหมอนหีโกน ก่อนมึงสิเว้านิทานเรื่องไผนะ ถ้ามึงดีกว่าเขา หรือลูกมึงดีกว่าเขา มึงค่อยมาเว้า นิทานเรื่องลูกมึงแฮ่งชั่วคัก เป็นหยังสาวอันนั้นคือมาพัวพันอยู่กับครอบครัวมึง ก็มันเป็นเมียบักเบิ้ล อีหมอนมึงก็ฮู้อยู่แก่ใจ มึงบ่สามารถสิไล่มันออกไปจากครอบครัวมึงได้ เข้าใจบ่ สิทธิ์ขาดมันขึ้นอยู่กับบักเบิ้ล อีหมอนหีโกน เขาก็ขายก็เป็นเรื่องปกติ เขาไปหามาเขาก็ขายตั่ว เออ ขนาดลูกมึงเผาถ่านยังอยากขายถ่าน อีหมอน อีหมอนหีโกน มึงอย่าเว้าเอาแต่ความดีใส่ตัวมึง เอาความชั่วให้เขา ก็เขาเจ้าหามา เขาเจ้าก็อยากขายเอาเงิน คือลูกมึงเผาถ่านก็ยังอยากขายถ่าน คือมึงเด้ ขายหีมึงก็ยังอันนั้นอยากได้เงิน อีหมอนหีโกน เฉพาะมันเด้อทุกคน ขอจวดมันในอีผากกีนี่ เอ้ย เว้าหลับหูหลับตาไว้ คือจั่งมันดีคักนะ เออ ชั่วแต่คนอื่น ดีแต่มันจั่งซี้แหม คำเว้าคำจามันเป็นตาตีนทางปากมันคือกันนี่ อีหมอนหีโกน บ่ธรรมดา ลูกมันก็ชั่วได้มันนี่ล่ะทุกคน เว้าแล้วเว้าอีก มันบ่ชั่วเกินแม่มันดอก แม่มันชั่ว ที่อันนั้น สาวอันนั้นมาพัวพันอยู่นี่นะ สาวรีจอยมาพัวพันโน่นนี่นั่นนะ ก็เพราะว่าหยังติ มันเป็นเมียบักเบิ้ล อีหมอนนี่ยังบ่ได้ขี่ตีนมันนะ อีหมอนมันยังได้ไสหัวออกไปจากบ้านนะ เวลาบักเบิ้ลมันของขึ้นเข้ามานะ เออ อีหมอนยังอยู่เฮือนอยู่ซานบ่ได้ ยังอยู่หอเอียงบ่ได้นะ แต่เมียมันต้องอยู่ เออ สูนั่น เอิ้นเขามาเป็นอันขี้ข้า แลกเศษข้าวที่สูเหลือสแต็กนั่น เออ ตอนนี้บ่ กูบอกเลย ลูกมึงก็บ่ได้ต่างหยังกับเขา เขายังมีเฮือนมีซาน มีที่มีทาง ได้ซุกหัวนอน ลูกมึงมีหยัง อีที่มันอันเว้าปัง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 อยู่นี่ ที่เว้าใส่คนอยู่ซุมื้อนี่ ลูกมึงมีหยัง เห็นแต่ลูกมึงน่ะไปอันนั้นปะล่อมไปแลกกินนำเขาอยู่พุ้นตั่ว เออ ดีตั่วเขามาขายให้มึงนั่น อีผากกีมึง มึงมีกำลังเงินซื้อ มึงก็ซื้อ คันมึงบ่ซื้อเขาก็บ่ได้ว่า ยามเวลาลูกเต้ามึงขายอันปลูกข้าวโพดขาย ก็บ่แม่นแม่กับลูกนี่บ่เอาไปหาขายให้ มึงน่ะกล้าไปขายบ่ล่ะ อีหมอนหีโกน ฮะ อีผากกีมึง ให้กูด่ามึงคักๆ ซะพอ มึงเกิดมาเพื่อให้กูด่าคักๆ เนาะ อีหมอน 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 เออ อีเฒ่าหยาบหยัง อีเฒ่าหีโกน อีผากกีมึง อีห่าถังเอ้ย จะเป็นมึงเกิดมาให้ด่าคักด่าแน่ คำเว้าคำจาปานมึงดีเลิศประเสริฐศรีนี่ อีหมอน ครอบครัวมึงก็บ่แม่นธรรมดา ครอบครัวมึงนั่นเหลวแหลกขนาดไหน อย่าว่าแต่เขา เรื่องติดยา ติดม้า ติดหยัง ลูกมึงแฮ่งอันดับหนึ่ง เที่ยวเข้าคุกอยู่จักว่าจักเทื่อแล้ว อีหมอน ฮะ จักเทื่อแล้ว อย่าให้เว้า เว้าให้เขาคือจั่งเขาจนตรอกจั่งซั้นจั่งซี้ กูก็เห็นมึงด่าเขาปัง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  สุดท้ายมึงก็ไปเลียหัวขี้เขาอยู่วันยังค่ำ ว่าให้เทิงแม่ใหญ่แอ ว่าให้เทิงลูกเขานี่ สุดท้ายมึงก็ไปเลียเขาอยู่ว่าซั้นตั่ว เอิ้นเขามาเข้ากล้องนะ ลูกมึงคือกัน อีเป้าเปียก ก็ไปเอาเขามาเข้ากล้องนะ คือจั่งของพวกกูคือกัน ของพวกกูส่งไปให้ จุดประสงค์พวกกูบอกเลย ว่าให้ยายแอกับรีจอย แต่มันต้องผ่านมึงไง มึงถึงได้สแต็กนำ อีผากมึง มึงนั่นเกาะส่วนบุญเขา อีหมอนหีโกน เขาบ่มาหามึงก็ได้ เออ แต่พวกมึงเฮ็ดจั่งใด เฮ็ดยูทูบต้องไปถ่ายเขา เพราะอันดับแรกที่เขามีตัวตนอยู่โซเชียลนี่ มีแต่พวกมึงน่ะไปล้ำเส้นชีวิตส่วนตัวเขา อีหมอนหีโกน คันว่าสร้างห้องนงห้องน้ำ มึงก็ได้ส่วนเกินในการสร้างห้องน้ำ เฮ็ดเฮือนเฮ็ดซาน มึงก็ได้สแต็กนำเขา อีหมอน มึงนั่นเกาะส่วนบุญเขา อีผากกีมึง ให้กูเว้าหล่อนหลาย เอา ส่ำนี้ซะก่อนทุกคน แล้วเจอกันใหม่คลิปหน้า ไลฟ์หน้า เออ คำเว้าคำจาอีหมอนหีโกน มันเป็นตาตีนทังคือหยัง เป็นตาตีนแดกปาก มันคือหยัง อีผากกีน ไป เอามีดแทงเข้าปากมันพู้น